హలో ఆల్, వెల్కమ్ టు అమ్ము పండు లైఫ్ స్టైల్ ఛానల్. ఈరోజు చికెన్ లాలీపాప్ చేయబోతున్నామండి. మన స్టైల్లో సింపుల్గా చిన్న చిన్న హోటల్స్లో బండి పైన అలా చేసేది ఎలా చేస్తారో చూపిస్తాను. నెక్స్ట్ రెస్టారెంట్ స్టైల్ కూడా చూపిస్తానండి. ముందుగా వీడియోని లైక్ చేయండి. కొత్తగా చూస్తున్న వాళ్ళైతే ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేసుకోండి, నోటిఫికేషన్స్ వస్తుంది. చూడండి, చికెన్ని ఇలా చికెన్ షాప్లో అడగండి, చికెన్ లాలీపాప్ కోసం అని ఇలా కట్ చేసి ఇస్తారు. ఇదైతే 1 కేజీ ఉందండి. మీరు ఎంత కావాలో చూసి తీసుకోండి. ఫస్ట్ అయితే మ్యారినేషన్ ప్రాసెస్ స్టార్ట్ చేస్తామండి. ఇందులో ఒక అరచెక్క నిమ్మరసం యాడ్ చేసుకోండి. నిమ్మరసం యాడ్ చేసిన తర్వాత సాల్ట్ రుచికి సరిపడా యాడ్ చేయండి. చూడండి, యాడ్ చేసుకున్న తర్వాత కాశ్మీరీ చిల్లీ పౌడర్, మనం ఫుడ్ కలర్స్ ఏది యూస్ చేస్తలేదండి, పిల్లలు కూడా తింటారు కదా, అందుకని మీరు కావాలంటే యాడ్ చేసుకోవచ్చు. కాశ్మీరీ చిల్లీ పౌడరే మనకు కలర్ ఇస్తుంది. చూడండి, ఇందులోనే అల్లం వెల్లుల్లి ముద్ద 1 స్పూన్ అంతా యాడ్ చేసుకోండి. మెయిన్ ఇంగ్రీడియంట్ అండి సోయా సాసు 1 స్పూన్ అంతా యాడ్ చేసుకోండి. సోయా సాసు ఇంట్లో లేనట్లయితే నిమ్మరసం ఇంకొద్దిగా ఎక్కువ యాడ్ చేసుకోండి, సరిపోతుంది. చూడండి, ఈ మసాలాలన్నీ ఈ ముక్కలకి పట్టేటట్టు బాగా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకోండి. చూడండి, ఇలా మిక్స్ చేసుకొని ఒక 1/2 అవర్ ఫ్రిడ్జ్లో పెట్టుకోండి. లేకపోతే బయట అయితే ఒక 1 అవర్ మ్యారినేట్ చేసుకోండి, సరిపోతుంది. ఇప్పుడు బ్యాటర్ రెడీ చేస్తామండి 1 అవర్ తర్వాత. దీనికి చూడండి, ఇలా ఒక బౌల్ తీసుకొని కార్న్ఫ్లోర్ 1 బౌల్ యాడ్ చేసుకోండి. ఇందులోనే మైదా పిండి 1/2 బౌల్ యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత సాల్ట్ కొద్దిగా యాడ్ చేసుకోండి. ఆల్రెడీ లాలీపాప్లో యాడ్ చేసినాం కదా. దీంతోనే కారపొడి 1 స్పూను, ఇది కొద్దిగా గరం మసాలా యాడ్ చేసుకోండి. కారం ఎక్కువ ఉండదండి, తినటానికి క్రిస్పీగా ఉంటుంది, లోపల జ్యూసీగా పైన క్రిస్పీగా ఉంటుంది లాలీపాప్. చూడండి, ఇలా వాటర్ యాడ్ చేసుకొని మనం బజ్జీ పిండి రెడీ చేసుకుంటాం కదండి, అలా రెడీ చేసుకోండి. కానీ అంత ఇంకొద్దిగా జారుడుగా చేసుకోండి. చూడండి, పిండి ఇలా ఉండాలండి, అంత గట్టిగా ఉండకూడదు, పట్టదండి. అప్పుడు ఎక్కువ పట్టే పిండి కూడా బాగుండదు, ఇలా జాడుగా ఉంటాయి. ఎంత పట్టాలనో అంతే పడుతుంది. ఇప్పుడు ఒక్కొక్క పీస్నే ఇలా ఈ బ్యాటర్లో ఇలా ముంచి మనం ముందుగా స్టవ్ పైన ఆయిల్ పెట్టి వేడి చేసుకున్న దాంతో ఆయిల్ వేడైన తర్వాత ఒక్కొక్కటిగా యాడ్ చేసుకోండి. చూడండి, ఆయిల్ వేడైంది కదా, ఇందులోనే ఒక్కొక్కటిగా ఇలా చికెన్ లాలీపాప్స్ని యాడ్ చేసుకోండి. ఎంతో ఈజీ కదండి ప్రాసెస్, చాలా ఈజీ అండి. ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే అయిపోతుంది. మినిమం ఒక 15 మినిట్స్ పెట్టుకుంటే చాలండి టైం దీనికి. చూడండి, ఒక సైడ్ ఒక 5 మినిట్స్, ఇంకో సైడ్ ఇంకొక 5 మినిట్స్ చేసుకోవడమే అండి. మ్యారినేట్ చేయడానికి ఒక 5 మినిట్స్, అది కలిపి పెట్టేసిన తర్వాత ఇలా ఒక 10 మినిట్స్లో లాలీపాప్ రెడీ అయిపోతుందండి. ఎంతో ఈజీగా అయిపోతుంది. చూడండి, ఒక 5 మినిట్స్ తర్వాత ఇంకొక సైడ్ తిరిగేసుకోండి. ఇలా చూడండి, 2 సైడ్లు కూడా బాగా ఫ్రై అవుతుందండి. తినటానికి చాలా బాగుంటుందండి. ఆ బ్యాటర్ పైన క్రిస్పీగా ఉంటుందండి, చికెన్ లోపల జ్యూసీగా ఉంటుందండి. ట్రై చేసి చూడండి, చాలా బాగా కుదురుతుందండి. పిల్లలు ఇష్టపడి తింటారు. పిల్లలకి పెద్దలకి రెస్టారెంట్స్ హోటల్స్లో అంతంత డబ్బులు పెట్టే బదులు ఇలా ఒక్కసారి ఇంట్లోనే చేసి పెట్టండి, చాలా బాగా వస్తుందండి. ఈజీ కూడా చూసారు కదా ఎంత సింపుల్గా చేసేసానో. చూడండి, మన చికెన్ లాలీపాప్స్ రెడీ అయిపోయిందండి. 10 మినిట్స్ టైం ఇస్తే చూడండి, ఒక సైడ్ 5 మినిట్స్, ఇంకో సైడ్ 5 మినిట్స్. చూడండి, మన చికెన్ లాలీపాప్ రెడీ అయిపోయిందండి. సర్వ్ చేసేయడమే. ఎవరైనా గెస్ట్లు వచ్చినప్పుడు కూడా ఇలా చేసి పెట్టండి, ఎంత బాగా చేశారు, రెస్టారెంట్లో తెచ్చినలాగే ఉంది అంటారు. రెస్టారెంట్లో ఇంకా మంచూరియా లాగా చేస్తారండి, అది నెక్స్ట్ వీడియోస్లో చూపిస్తానండి. ఇదైతే మామూలు చిన్న హోటల్స్లో లేకపోతే మన ఇంట్లో చేసుకున్న స్టైల్లో చూపిస్తున్నాను. చాలా క్రిస్పీగా ఉంటుందండి, బయట చూస్తే తినాలనిపిస్తుంది కదండి. మరి ఎందుకు ఆలస్యం, చేసేయండి. చూడండి, ఇలా మనకు హోటల్లో ఫీలింగ్ రావాలంటే ఇలా ఫాయిల్ పేపర్ని ఇలా రెడీ చేసుకోండి. దీనికి అన్నిటికీ డిజైన్ చేసుకొని పెట్టుకోండి, పిల్లలు హోటల్లో తిన్నట్టు ఫీల్ అవుతారు. థ్యాంక్ యూ ఫర్ వాచింగ్ అమ్ము పండు లైఫ్ స్టైల్ ఛానల్ అండి. నా ఛానల్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.